那我們客家人都有一個習俗，那所有眾神都回天庭了，土地公居住在各個地方，我們會把這些土地公一起請到村莊裡面。那方向的話，一定都要向著村莊。來到這邊還要保護我們全部莊民。 新一年，闔家平安，做麼个有順擺，儕來儕去。